6月7號，曼谷200字，3次小月，3個同組啊，可唔可以3金啦？睇下對手點先。哇！隔離嗰個砰砰聲喎，有考驗喎。6線砰砰聲喎，似乎贏唔到啊！好勁啊，6線，6線砰砰聲，有第二執應該。6線啦，快放到幾快先？20緊咪6-3好啊？點玩啊，佬？冇得玩啊！小於35秒1收，輸6秒冇得玩啊！冇得玩，同 level。好啦，第二啊。ประชาสัมพันธ์อีกครั้งนะคะสำหรับนักกีฬาที่ได้รับเหรียญรางวัลในรายการที่ 209 และ 210喂，第三個追緊上嚟啊！唔好放咁慢。第三個都37啊，輸2秒俾佢咋。2-3之爭啦，唔好放咁慢啊！隔離有鬼啊！右邊有鬼啊！哇，嗰邊嗰個快到1分01秒48啊！黐線啊，100分隊。咩名呢個 ？Alexandra。好，小雨100分隊，1分15秒51，隔離嗰個拉地啊，1分10幾秒8，拉開咗2秒，嗱拉多開2秒，而家拉開4秒，應該 OK 嘅。第二啊，由自己啊 ，Go Go， 由自己啊，2分34啦，希望。睇佢個速耐點，哇！隔離嗰個1分35秒01啊 ，Alexandra 1分35啊，黐 Q 咗佢。好，小雨到邊？1分56秒23，就150唔係太快咋。呢個台要由38先可以2分34，得唔得？ขอต้อนรับนักกีฬาในรายการที่ 211ฟรีสไตล์200 เมตรชายชุดที่7เข้าสู่การแข่งขันค่ะ好啦，俾人破，俾3金王夢碎到啦，執第二，同個高手又抵輸咯，唔同 level。好，睇下呢個最後尾堂有幾多？2分35。